컴퓨터 수리센터에 한 여자가 급하게 뛰어들어옵니다. 도둑이 들어와서 망가뜨렸어요. 제발 이거 없으면 저는 끝이에요. 하지만 수리기사는 냉정하게 대답했습니다. 현금으로 주셔도 3일 걸립니다. 그날 그는 그녀의 맥북을 열었습니다. 화면 전체가 애니메이션 스티커로 도배되어 있었습니다. 이 사람 오타쿠구나. 한숨이 나왔지만 이상하게 입가에 미소가 떠올랐습니다. 수리가 끝난 날 마스크를 벗은 그녀는 최수빈처럼 예쁜 미인이었습니다. 설레는 마음에 그는 재빨리 쪽지를 썼습니다. 그는 쪽지를 건넸습니다. 저도 그 애니들 좋아합니다. 하지만 일주일 동안 연락이 없었습니다. 잊어버리자. 퇴근하려던 순간 문이 벌컥 열렸습니다. 숨을 가쁘게 쉬는 그녀가 쪽지를 손에 쥐고 있었습니다. 그녀가 소리쳤습니다. 저 보고 어쩌라고요. 전화번호는 안 적어줬잖아요. 그렇게 오타쿠 커플이 탄생했습니다.